మిస్టర్ సూర్యం, రోజు సేమ్ పచ్చిగడ్డే తిని బోరు కొడుతుంది. నాకు ఫ్రెష్ గా పంజాబ్ నుండి గడ్డి తెప్పించు. అలాగే రాత్రిళ్లు దోమలు ఎక్కువగా కుడుతున్నాయి. పైగా ఈ కొట్టం మూత్రం కంపు కొడుతోంది. ఒక కొత్త ఏసీ రూమ్ అరేంజ్ చెయ్యి. ఏమి తెలివిగేదన్నా నీది. సూపర్, అసలు నీ బుర్రే బుర్రే. థ్యాంక్ యూ పిల్లి బ్రో. అలా అవి మాట్లాడుకుంటూ ఉండగా అప్పుడే అటుగా వచ్చిన సూర్య వాటి మాటలు విని ఆశ్చర్యపోతాడు. ఏంటేంటి, పిల్లికి ఏఎఫ్సి బకెట్ ఆర్డర్ పెట్టాలా? ఆ కుక్కకి మెక్డొనాల్డ్స్, ఈ కర్రీ గేదెకేమో ఏకంగా ఏసీ రూమ్ కావాలా? ఆహా, ఏమి గొంతెమ్మ కోరికలు కోరుతున్నాయి. వీటినా ఇన్ని రోజులు పాపం మూగజీవులు అనుకున్నది.